작년서부터 본인이 갈등이 많아. 네, 뭐 맞아요. 이거를 때려치고 다른 걸 해볼까. 본인이 있는 자리가 지금 시끄러워, 굉장히. 조금 다른 자리로 이렇게 변동을 한다든가, 네. 뭔가 내가 퀄리티를 높여서, 네. 본인은, 네. 서글서글 하지 않아. 그냥 웃는 게 웃는 거지. 스트레스 받아서 집에 와서 막 넉다운 돼서, 아, 회사 다니기 싫다. 내일은 어떻게 가지? 이게 아니라, 네. 그 시간을 나한테 투자하라고. 그런 나의 스펙을 높여라. 네. 이 얘기를 해드릴게요.